와, 여러분 이거 대박이에요. 이 선풍기는 무선이라 어느 곳에서나 사용 가능하고 선풍기를 그냥 벽에 이렇게 걸기만 하면 돼요. 주방에서 요리할 때, 머리 말릴 때, 화장실 이용할 때, 밤에 잠잘 때 전부 이용 가능해요. 그리고 대박인 게 인스타 감성 조명도 있어요. 다른 선풍기는 크기가 커서 답답한데 이거는 그냥 접어서 넣어두면 돼요. 와, 여러분 이거 대박이에요. 이 선풍기는 무선이라 어느 곳에서나 사용 가능하고 선풍기를 그냥 벽에 이렇게 걸기만 하면 돼요. 주방에서 요리할 때, 머리 말릴 때, 화장실 이용할 때, 밤에 잠잘 때 전부 이용 가능해요. 그리고 대박인 게 인스타 감성 조명도 있어요. 다른 선풍기는 크기가 커서 답답한데 이거는 그냥 접어서 넣어두면 돼요.